สวัสดีครับ พี่น้องป้องปายสุผู้สุคน มื้อนี้มาไหว้พระอยู่วัดลำบัวลอย จังหวัดนครนายกเนาะ จระเข้โทนเนาะ มาอันไหว้หลวงพ่อสนิท หลวงพ่อสนิทวัดลำนาราย เอ้ย วัดลำบัวลอยก็ได้เนาะ สิเปลี่ยนชื่อวัดให้เพิ่นเสย คนก็บ่ถือว่าหลายพี่น้อง เนื่องจากว่ามันไกลพอสมควรนะ ไกลพอสมควรพี่น้อง ออกไปทาง สิไปทางปราจีนพู้นละ ไกลแฮง มาไหว้จระเข้โทน เพิ่นให้โชคให้ลาภพี่น้อง แล้วก็หลายๆคนเพิ่นก็ อัน เขาเอิ้นว่าหยังล่ะ มาอาบน้ำให้เพิ่นเนาะ ถือโชคถือลาภกันจั่งซี้นะพี่น้อง มาอาบน้ำให้เพิ่น จุดนี้ก็เป็นจุดที่รับดอกไม้เนาะ รับดอกไม้ เอาดอกไม้แล้วก็ไปอัน ไหว้หลวงพ่อ หรือบางคนเพิ่นก็เอาอัน สบู่ เอาอิหยังเขาเอิ้น แนวอาบน้ำ ไปอาบให้จระเข้โทนเนาะ มันก็เป็นความเชื่อของแต่ละหม่องพี่น้อง ว่าเฮ็ดแล้วสิได้มีโชคมีลาภจั่งซี้นะ ซึ่งความเชื่อแต่ละหม่องมันก็บ่คือกัน เพราะฉะนั้นเฮาก็เบิ่งเพื่อเป็นอิหยังล่ะ เพื่ออะไรได้ ข้อยก็ย้านข้อยเว้าผิดเนาะ พ่อแม่พี่น้อง เพราะว่าแต่ละจุดแต่ละหม่องความเชื่อมันก็แตกต่างกัน แต่ว่าข้อยก็บ่ได้ไปลบหลู่ไปอิหยัง ข้อยก็ไปไหว้คือกันพี่น้อง ไปไหว้คือกันเนาะ เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมเนาะพี่น้อง จุดนี้ก็มาไหว้หลวงพ่อสนิท หลวงพ่อสนิท มากับหมู่คือเก่าพี่น้อง กับทริปเดิม ทริปประจำ ทุกข้อยนั่นล่ะ อันหม่องไหว้หลวงพ่อสนิทมันแคบเนาะ ข้อยก็บ่ได้เข้าไปไหว้เพิ่นดอกพี่น้อง ข้อยก็ยืนไหว้อยู่ข้างนอกนี่ล่ะ นะ เขาเจ้าต่อแถวกันอันอาบน้ำให้จระเข้โทน ให้จระเข้โทนนั่นเด้ มีสองจุดเด้อพี่น้อง มีสองจุด สำหรับให้อันอาบน้ำให้เพิ่น นี่จุดหนึ่ง เมื่อกี้จุดที่สอง ข้อยก็หมุนกล้องไวๆ นี่หลวงพ่อสนิท จระเข้จำลอง ข้างในก็สิอันเป็นห้องแอร์ แล้วก็มีหลวงพ่ออยู่พร้อมพี่น้อง เขาไปไหว้อัน ไปขอโชคขอลาภจระเข้โทนพี่น้อง นี่ อยู่ในตู้กระจกนี่พี่น้อง มาขอโชคขอลาภเพิ่นพี่น้อง วัดลำบัวลอย จังหวัดนครนายกเนาะ สามารถเบิ่งใน Google Map ได้เลยพี่น้อง ถ้าใผอยากไปเนาะ แต่ว่ามันก็สิไกลแหน่ มันบ่ได้อยู่โซนอันเขื่อนขุนด่าน บ่ได้อยู่โซนนั่นแหมพี่น้อง ก็โมทนาสาธุบุญเอานำกันเด้อพี่น้อง โมทนาสาธุบุญเอานำกัน คลิปข้อยก็อาจสิบ่เป็นมือโปรปานใดพี่น้อง ข้อยก็ตัดต่อมายอกมาแยกตามประสาข้อยพี่น้อง แต่ว่าก็ขอบคุณพ่อแม่พี่น้องหลายๆ ที่มารับชม ที่มาให้กำลังใจข้อยเนาะ นี่ มาไหว้หลวงพ่อกันพี่น้อง สาธุบุญนำกันเด้อพี่น้อง จุดนี้ก็เป็นกระดูกจระเข้โทนเด้อพี่น้อง กระดูกจระเข้โบราณกับต้นตะเคียน เจ้าแม่ตะเคียนพี่น้อง กระดูกจระเข้โทน